잘 섞어주시고 일단 한번 맛을. 윤난노님의 짜파게티 바로 알려드릴게요. 먼저 청양고추 2개를 썰어주시고 그릇에 청양고추 썬 거 담고 고춧가루 2스푼, 올리브오일 2스푼, 그리고 건더기, 뜨겁게 가열한 올리브오일 3스푼 잘 섞어주시고 자, 이러면 양념장 끝! 끓는 물에 면 넣어주고, 그리고 까먹었는데 양념에다가 맛소금 0.5스푼 넣어주세요. 물이 많으니까 조금 버려주시고, 이게 짜장, 아까 만들어 놓은 양념장. 더워. 끝! 네, 접시에 잘 담기만 하면은, 자, 이렇게 해서 윤난노님의 짜파게티 끝! 일단 한번 맛을. 짜장면 먹을 때 고춧가루 뿌려 드신 분들은 이거 꼭 해 먹어보시는 걸 추천할게요. 시중에 파는 사천 짜파게티보다 맛도 더 진할 뿐더러 맛이 좀 더 깊습니다. 청양고추가 있다고 엄청 매운 것도 아니고 향만 추가된 느낌이라 가볍게 만들기 좋으니 한번 꼭 해 먹어보시길 바랍니다. 그럼 오늘 특별하게도 전 저녁이 아니라 점심이기 때문에 밥 먹으러 가보겠습니다. 점심밥을. 그럼 여러분도 맛점